Manja Police Station angkang mile 12 Ram Bahadur Chetri arong along Alauddin Ali ahem along sai kachongdatdun inut abangphu Pradip Bhujel ringvel along kisun pen apran kedam nang. Bangso birta kelong pen Manja raikom saikhi atum adim along an paledunsi lang chariponlo. Bangso aphi Fire Brigade lapen SDRF abitung atum adim along an paledamsi ringvel along kisun pen apran kedam nangjui abangphu Pradip Bhujel kithitang abang arpum ke-endamji aphan saidengponsi ringvel arlo pen kithitang abang arpum angtan an vanlo. Bangso ahut SDRF ahin pen nangkapachinidun ke bangso ringvel along bijoni kejangtang do. Bangso bi aphan ke-endamji aphansi kisun ahut ringvel arlo an oxygen kavedet ajoksi apran kedam nanglo puta pachinipon. কি গম পায়? আচ্ছা, আমি প্ৰায় 12টা মানত আমি কথাটো গম পালোঁ। মানে, জিলাই থানাৰ পৰা অ' চি ছাৰে আমাক ফোন কৰিলে যে এনেকুৱা জেগাডোখৰৰ নাম, মানে, কিন্তু কিবা 12 মাইল, মানে, ঠাই এখনত, মানে, কুঁৱাত পৰি মানুহ এজন আছে। তাৰপিছত আমি আহিলোঁ, অ' চি ছাৰৰ খবৰটো পাই আহি আমি দেখিলোঁ যে, মানে, কুঁৱাত দেখিলোঁ যে দুটা ছাগলী তাতে মৰি আছে। তাৰপিছত আৰু ডেড বডিটো, মানে, মানুহ, মানে, বডিটো দেখা নাপায় তাৰমানে। কি ছাৰ, মানে, ছাগলী উদ্ধাৰ কৰিবলৈহে নামিছিলে নেকি তেখেত একচুৱেলি? নহয়, তেখেতে, মানে, আমি জনাত তেওঁলোকে কৈছে কি, তাৰমানে, ছাগলী যোৱাকালি দুটা পৰিছিল বোলে। দুটা পৰোঁতে তেওঁ, মানে, ৰাতিপুৱা মানুহবিলাকে ছাগলী বিচাৰি আছে, বিচাৰি নাই পোৱা। ৰাতিপুৱা দেখিলে যে ছাগলী দুটা কুঁৱাত পৰি আছে। তেতিয়া সেই মানুহজনে তাৰমানে ছাগলীটো উদ্ধাৰ কৰিম বুলি তেওঁ, মানে, নামি গৈছিলে, তাৰমানে, হেৰি লগাই, ৰছী বান্ধি, মানে, কি বুলি কয় এইটো, পুলি লগাই তাৰমানে নামি গৈছিলে। নামি যাওঁতে তেওঁ, মানে, হঠাৎ, মানে, অক্সিজেন নাপালে, মানুহখিনি কোৱা মতে। হয়, হয়। অক্সিজেন নাপাই তেওঁ তাতে, মানে, পৰি থাকিলে। তাৰ নামটো কি মানুহজনৰ? তাৰ নামটো আছিলে মানুহজনৰ প্ৰদীপ ভোজন। প্ৰদীপ ভুজেল। ভুজেল বুলি কৈছে। হয়, হয়। প্ৰদীপ ভুজেল আৰু 42 বছৰ বুলি কৈছে তেওঁ। আপোনালোকৰ টিমটো চাগে SDRF বাহিনী নেকি? আমি হেৰিৰ পৰা, ডিফু ফায়াৰ ব্ৰিগেডৰ পৰা আহিলোঁ। SDRF দুজনমান আছে, আমি ফায়াৰ ব্ৰিগেডৰ পৰা আহিলোঁ। হ'ব, thank you. Apran kedamjui Lokhijan arong amekar Mon Bahadur Bhujel lapen Jun Maya Bhujel asopo Pradip Bhujel arta 42 pusi pangthekponlo. Lapen Manja raikom saikhi, Dillai raikom saikhi, Fire Brigade lapen SDRF chelang rapet pen cheparidengponsi ringvel pen kithitang abang arpum angtan anvansi postmortem aphan ponthulo. News report, KTV News.